నేచర్ సైన్స్ సిటీ ఎస్ఎల్ఎన్ డెవలపర్స్ తిరుపతి ఏర్పేడు వెంకటగిరి జాతీయ రహదారికి సరిహద్దుగా ఉండి ఈ ప్రాజెక్ట్ భవిష్యత్తు అభివృద్ధికి అద్భుత అవకాశం. ప్రముఖ విద్యా సంస్థలు, పరిశ్రమలు, ఐటీ హబ్, క్రికెట్ స్టేడియం, ఎయిర్పోర్ట్, రైల్వే స్టేషన్ వంటి కీలక ప్రదేశాలకు దగ్గరగా ఉండడం ఈ ప్రాజెక్టు యొక్క హైలైట్స్. ఈ వెంచర్ తుడా అప్రూవల్ తో 100% వాస్తు ప్రాతిపదికన ప్లాట్లు, 40 అడుగుల సిమెంట్ రోడ్లు, విద్యుత్, నీటి సదుపాయం, డ్రైనేజ్ సిస్టమ్, చెట్లతో అందమైన పర్యావరణం, పిల్లల పార్కు, భద్రతతో కూడిన గేటెడ్ కమ్యూనిటీ వంటి సదుపాయాలు కలవు. నియర్ బై ప్రపోజ్డ్ ఐటీ హబ్, ప్రపోజ్డ్ ఇంటర్నేషనల్ క్రికెట్ స్టేడియం, ప్రపోజ్డ్ టూరిజం యూనివర్సిటీ, రాక్మ్యాన్ ఇండస్ట్రీస్, పేల్, ఎన్బిపిపి, నిమ్స్, స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ, తిరుపతి ఇంటర్నేషనల్ ఎయిర్పోర్ట్ 15 minutes, ఎయిర్పేట్ రైల్వే స్టేషన్ 10 minutes, శ్రీకాళహస్తి టెంపుల్ 15 minutes, తిరుపతి సిటీ 25 minutes. పక్కనే ఐఐఎస్ఈఆర్ ప్రపోజ్డ్ ఐటీ హబ్, టూరిజం యూనివర్సిటీ, స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ, ఇండస్ట్రియల్ జోన్లు ఉండడంతో ఇది పెట్టుబడికి అనుకూలమైన ప్రదేశం. ధరల వివరాలు: 36 square feet, కమర్షియల్ నార్త్ 37,000, అదర్స్ 35,000, ఈస్ట్ ఫేసింగ్ 34,000, వెస్ట్ ఫేసింగ్ 32,000. కార్నర్ ప్లాట్స్ నార్త్ ఈస్ట్ 1,500 ఎక్స్ట్రా, అదర్స్ 1,000 ఎక్స్ట్రా. ఈ ప్రాజెక్టు భవిష్యత్తులో మంచి పెట్టుబడి అవకాశాన్ని కలిగుంది. ఇక ఆలస్యం చేయకుండా వెంటనే మీ బడ్జెట్లో మీకు నచ్చిన ప్లాట్ పై ఇన్వెస్ట్ చేసి శ్రేష్టమైన లాభాలు పొందండి. మరిన్ని వివరాలకు సంప్రదించండి 9000070795.